މިއަދުގެ ކޮމިޓީ މަސައްކަތްތައް ތާވަލް ކުރެވިފައި ދަންނަވާލާނަން. 9:30ގަ މާލިއްޔަތު ކޮމިޓީ، 10:30ގަ އިޤްތިޞާދީ ކޮމިޓީ، 11:30ގަ ޕެޓިޝަން ކޮމިޓީ، 11:30ގަ ގެދޮރުވެރިކަމުގެ ކޮމިޓީ، 12:30ގަ ޖުޑިޝަރީ ކޮމިޓީ، 13:30ގަ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަ ކޮމިޓީ. ވޯޓަށް ދަންނަވާލާނަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލަދެއްވުން އެދެން. ފުރަތަމަ ވޯޓަށް މި ދަންނަވާލަނީ ސަރުކާރުގެ ފަރާތުން ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާޢީލް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 3/2010 ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 61، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 60، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 60، ފާސްވުމަށް ބޭނުންވާ އަދަދު 31. އެހެންކަމުން މި ބިލް މަޖިލީހަށް ބަލައިގަތުމަށް ފާސްވެއްޖެ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާ ވާގޮތުގެ މަތިން މި ބިލް ދިރާސާ ކުރުމަށް އިޤްތިޞާދީ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ސަރުކާރުގެ ފަރާތުން އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނަޞީރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 4/2012، ތެލެސީމިއާ ކޮންޓްރޯލް ކުރުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް، އިޖްތިމާޢީ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 61، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 60، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 60، ފާސްވުމަށް ބޭނުންވާ އަދަދު 31. އެހެންކަމުން މި ބިލް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޙުސައިން ހުށަހަޅުއްވާފައިވާ 4/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް، ލާމަރުކަޒީ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 61، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 51، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އަށެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 59، ފާސްވުމަށް ބޭނުންވާ އަދަދު 30. އެހެންކަމުން މި ބިލް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 11 އޯގަސްޓު 2025 ވާ ހޯމަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.